안녕하세요. 오늘은 호흡기 질환에 대해서 다뤄볼 건데요. 먼저 저 같은 경우는 장기침을 좀 많이 하는 편이에요. 안에 뭐가 있는 것 같고 답답해서 좀 막 이렇게 장기침 하는 편이거든요. 또 어떤 분들은 정말 심하게 드라이 카프를 많이 하세요. 정말 심하게 기침 막 하고 또 공기가 달렸을 때 갑자기 찬 공기와 뜨거운 공기 바뀔 때 기침 많이 하시는 분도 있고 또 이 호흡기 쪽으로 기관이 안 좋으면 코 막힘, 콧물, 눈물 어떤 분들은 눈도 붓고 두통까지 오고 또 천식까지 올 수가 있어요. 그래서 정말 호흡기는 잘 예방을 하셔야 되는데요. 두통, 천식, 그리고 알러지 때문에 호흡기 질환으로 고통받는 분들이 많은데요. 오늘은 이런 증상들을 완화시켜주는데 도움을 주는 영양제 3가지에 대해서 소개시켜드리려고 해요. 그래서 먼저 첫 번째는 안티옥시던트 7인데요. 이거는 정말 나도 호흡기가 약하다, 호흡기 질환이 있다 그러신 분들 정말 꼭 먹어야 되는 필수 영양소예요. 왜냐하면 이 안티옥시던트 7에는 우리 몸에 존재하는 가장 강력한 항산화제인 글루타사ion을 만드는 N-아세틸시스테인이라는 게 들어있는데요. 제가 이 안티옥시던트 7을 너무 자랑하고 싶은데요. 어제 일할 때도 손님이 와서 안티옥시던트 7을 사가는 거예요. 그래서 제가 너는 이거 뭐 때문에 먹어? 그랬더니 나랑 내 아들이 이 호흡기 쪽으로 너무 약해. 그래서 특히 추운 날 또 봄 다가오면서 알러지 반응도 나고 재채기랑 이 숨 쉬는 게 너무 불편하다. 이럴 때 너무 큰 효과를 본다 그러면 자기는 안티옥시던트 7을 먹고 있더라고 하더라고요. 이 안티옥시던트 7에 들어있는 NAC 성분은 정말 우리 호흡기 기관지에 너무 꼭 필요한 항산화제인데요. NAC 외에도 알파리폴릭 아시드, CoQ10, B6, B12, 베이타캐로틴, 폴릭 아시드하고 셀레니움 등 여러 가지 컴플릿 항산화제가 들어있는데요. 그 항산화제는 우리의 면역력을 높이고 바이러스 및 독감 예방에 큰 도움을 줄 수 있고요. 특히 간과 폐 해독 작용에 엄청 큰 도움을 줄 수가 있어요. 이게 호흡기잖아요. 그래서 폐에 해독 작용도 도와줘가지고 우리의 호흡기를 더 강하게 만들어줄 수 있는 역할을 해요. 그러면 강력한 항산화제들이 복합되어 있는 안티옥시던트 7은 간과 폐를 해독해주고 뿐만 아니라 면역력도 길러주는 힘이 있고 기관지에도 도움을 주는 엄청 큰 베네핏이 있는 항산화제네요. 네, 맞아요. 정말로 이거는 기관지의 최고라고 보실 수가 있어요. 두 번째로는 호흡기에 도움이 되는 영양제로 어떤 게 있을까요? 네, 두 번째는 브로멜린인데요. 브로멜린은 파인애플에서 나온 효소예요. 파인애플? 네, 파인애플 그 줄기에 가득 브로멜린이 들어있는데요. 그 브로멜린 성분은 소화제로 많이 쓰이기도 하지만 특히 염증을 낮추는데 너무 좋아요. 그래서 우리가 여기에 좀 가래나 뭔가 있는 것 같은 느낌 있잖아요. 찌꺼기 있는 느낌. 네, 어떤 분들 막 계속 이러시는 분들 있고 그럴 때 염증을 낮춰줘서 기관지염이나 천식에 큰 효과를 보실 수 있는데요. 우리 몸의 면역력을 높여주고 염증을 낮춰주는 브로멜린은 코막힘에도 좋고 목 부을 때도 많은 도움 받으실 수가 있으세요. 그럼 목감기 걸렸을 때 먹어도 되는 거예요? 네, 그럴 때도 도움을 받을 수 있는 좋은 성분이에요. 그러면 일반 과일 먹을 때 파인애플이 도움이 돼요? 네, 맞아요. 이거는 학교에서도 배웠던 건데 식사 전에 우리가 밥 먹고 나서 파인애플을 먹잖아요. 이걸 반대로 하는 거예요. 왜냐하면 브로멜린에는 효소가 들어있잖아요. 파인애플에는 그 효소가 소화제 역할을 하기 때문에 식사 전에 파인애플을 먹고 밥을 먹으면 더 속도 편해지고 또 그 브로멜린이라는 성분이 우리 염증을 낮춰줘서 기관지에 도움을 줄 수가 있어요. 그러면 파인애플에 그 브로멜라닌 성분이 많이 들어있는 거예요? 네, 맞아요. 하지만 제일 많이 들어있는 것이 줄기인데요. 우리 줄기 먹나요? 줄기? 그 안에 그 파인애플 그거 안 먹죠. 그렇죠. 그 우리가 똑같아요. 막 우리가 오렌지 먹을 때 그 안에 하얀 거 바이오플라워드 벗기고 먹잖아요. 똑같아요. 좋은 성분이 정말 우리가 싫어하는 부분에 들어있는데요. 줄기 가득 들어서 우리가 파인애플을 먹어도 그렇게 높게는 섭취를 못해요. 그렇기 때문에 브로멜린 캡슐을 드시면 염증이 내 몸에서 낮춰주고 또 숨도 더 쉽게 쉴 수 있고 가래낌에 도움을 받으실 수가 있어요. 그러면 파인애플의 중간에 딱딱한 줄기 부분에 있는 브로멜라닌 성분을
다 모아놓은 이 브로멜라닌은 염증을 낮춰서 기관지에도 도움이 되고 천식에도 도움을 주고 호흡기에 도움을 줘서 숨도 잘 쉬어지게 해주고 가래김에도 도움이 되는 거네요. 네, 맞아요. 세 번째로는 프로바이오틱스를 가져와 주셨잖아요. 네. 근데 이거는 보통 장 건강에 도움이 되는 걸로 알고 있는데 네. 이게 호흡기에도 도움이 되는 거예요? 네, 맞아요. 우리가 많이들 알고 있죠. 프로바이오틱은 장에 좋다. 하지만 프로바이오틱은 정말 머리부터 발끝까지 도움을 받을 수 있는 영양제인데요. 좋은 균인 프로바이오틱은 호흡기 감염 예방에 좋은 효과를 보실 수가 있으세요. 우리가 감기나 독감에 걸리려 그럴 때 제일 먼저 오는 곳이 여기잖아요. 여기가 목이요. 그러니까 호흡기 기관지 약하신 분들이 정말 더 심하게 느끼세요. 그럴 때 좋은 유산균인 프로바이오틱은 호흡기 감염 예방을 해주고요. 호흡기 약하신 분들 막 꽃 알러지나 먼지 알러지 정말 네. 심하시잖아요. 그것도 우리의 면역 세포를 높여서 알러지에 도움을 받으실 수가 있으세요. 그러면 이 살아있는 균인 프로바이오틱스가 면역력을 높여줘서 외부로부터 바이러스가 들어왔을 때 호흡기에 감염되는 발생률을 낮춰주는 거네요? 네, 맞아요. 그러면 이 세 가지는 함께 먹어도 괜찮은 거예요? 네, 같이 먹어도 되지만 프로바이오틱은 빈속에 드시는 거를 저는 더 추천드리고요. 안티옥시든 7하고 브로멜린은 식사 중간이나 식사 후에 바로 드시면 돼요. 오늘은 호흡기, 기관지에 좋은 영양제 3가지에 대해서 소개시켜드렸는데요. 오늘 이 3가지 영양제로 호흡기에 도움을 받으셨으면 좋겠고 더 궁금하신 점이나 다뤘으면 하는 영상이 있으시다면 댓글로 남겨주세요. 그리고 이 영상이 도움이 되셨으면 좋아요와 구독 눌러주세요. 안녕. See ya!